좀 하러 왔는데. 네, 들어가셔. 아니 근데 이렇게 적으니까 편해요? 그전보다? 아니, 대시장이니까 좋죠. 좋아요. 실질적으로 그때 대통령 왔을 때 못 봤어요, 저? 밑에서 사람들이 꽉 차니까 네. 대통령님이 그 어르신이 밑에가 상인인 줄 알고 이야기하고 돌아가신 거야. 그거를 그게 몰랐을까요? 상인회장에 위해서 말도 없었고, 그러니까 이제 어르신이 그 얘기를 누가 했어야지 위에서 사람들이 기다리고 있다고. 그러니까 근데 그걸 밑에가 사람이 꽉 차 있으니까 거기가 상인들인지 아는 거죠. 여기가 얼마씩이에요? 만 원씩. 알겠습니다. 이게 뭐예요, 이게? 광어 자연산. 네? 자연산 광어. 물건 참 깔끔하게 사려놨다. 자광이네? 자광로. 여기 다 자연산이다. 야, 줄도 한 마리 갖다 먹을까? 아니 그런데 나는 왜 광고가 양식이 맛있지? 야, 줄돔 좋은 거 하나 있다. 왜 자연산보다 양식 맛이 나는 거 없어? 야, 엄마, 줄돔. 줄돔. 아 그러네. 이거 키로 얼마예요? 10만 원에. 키로 10만원? 아이고, 먹음직스러운데. 거의 키로 나오겠는데? 감생이 좋다, 감생이. 감생이도 8,900원 나오겠다. 감성이보다는 돌돔이 더 낫지. 사장님, 이거 B급은 얼마 줄려? 넘어간 거? 가가리? 예. 싸게 드려야지 그럼. 얼마? 얘들 뜯어먹어서 그래요. 그러니까. 얘들. 고기는 똑같아, 가가리랑. 이거 얼마 줄려? 지느러미. 4만원? 야, 4만원이 된다. 한 마리 갖다 떠먹자. 쪄먹자고? 떠먹자고. 어떤 게 4만 원이라고? 키로에. 그래도 이게 몇 킬로 나와? 이거는 키로 한 4, 500 나오겠다. 작은 거요? 아이, 아이, 커야 돼. 저거. 아니 여기서 떠줄 거 아니야. 근데 작업비 줘야지. 몰라요? 쓸 줄은 아는데. 아, 끌 줄 몰라요 우리는. 써줘야지 그걸. 진행 갖다 소주 한잔 하자. 햄, 이거 작업비 얼마 주면 돼요? 떠주면? 그냥 떠드려요. 그냥 떠준다고? 그냥 돈만 내시면 돼. 야, 이거 하나 작업을 해보자. 요게 낫냐, 저게 낫냐? 어떤 거예요? 넘어간 거. 요게 나는 여기서 떠. 네. 차가운데 지금 13도 나오잖아요. 17도 나와야 걔들이. 돌도 없는 예. 아, 이거 말고. 돌돔. 그놈이 팔값 붙는 거 해봐요. 예. 키로 6만원? 싸게 줘야 6만 원. 10만 원 받아야 돼. 아까 4만원짜리는 뭐예요, 그럼? 이거 얘 자발이 자발이. 와, 2kg 나오겠다. 얘는 크다. 얘는 좀 작고. 겁나게 싸게 드리는 거구나. 사장님, 그거 다뤄봐요. 아니, 이쪽 거. 작은 놈, 아, 작은 놈. 시간 죽는 것도 예? 1kg 400밖에 안 나가. 키로 400? 네, 원가로. 사장님, 작업 좀 해줘요. 어디 한 바퀴 돌고 올게. 88,000원? 오케이. 또 어디? 그렇게 안 하면 돼요?